그래서 잡았는데 승관이 부르고 민혁이 부르고 내가 형원이 형이랑 만나서 이게 너무 무서운 거야. 그때 승관이가 처음에 아니 그럴 거면은 왜 약속을 잡은 거야? 그게 뭐 이유가 있나? 그냥 좋아지는데 어떡해. 날씨 너무 좋네. 이건 누가 봐도 사랑일 텐데 종일 함께면 질릴 텐데 나 돌아서도 온통 너인 건 아무래도 사랑인가 봐。 Seventeen 金汉登上 Monsta X 很远的网络节目，日前播出后满满恋综感，让不少人心头甜蜜蜜。最后一集依旧是要闪瞎人的节奏。2 hours later. 아, 근데 둘이 오늘 옷 드레스 코드 맞춰서 입고 오신 거예요? 맞아요. 이거 정한이 옷이야. 아, 진짜로? 정한이 옷 빌렸어. 나 형 너무 따라해줬어. 종아리 굵기도 똑같아. 잘못도 똑같아. 结束甜蜜的散步时间，哥俩好接着准备吃晚餐啦。在平淡却温馨的氛围下，让观众心情也跟着轻松了起来。정아 그렇게 있으면 너의 예쁜 얼굴이 안 나오거든? 응. 너무 좋아. 오케이. 어때요 형? 아 지금 너무 좋아? 기다려봐. 나 한 입 줘볼게. 뜨거워 조심해. 어때? 고운가요? 괜찮아? 다 근데 식사하셨어요? 지금 먹고 있어요. 어떤 걸로 갈까? 형, 저는 형만 있으면 돼요. 근데 난 아직 정에서 우리 만났을 때 어떻게 그렇게 반갑게 이렇게 했는지도 신기해. 진짜 그냥 방송국에서 인사만 그냥 가끔 하던. 그래가지고 번호 바로 물어봤잖아. 하고 이제 그때는 약간 형식적으로 형 다음에 봐요 형. 다음에 봐요. 이렇게 하고서 또 연락 안 하다가 그 3일 카페에서 또 만나가지고 둘 다 아찔. 이건 진짜 모르겠는데. 살짝 뜨끔. 그래서 오케이 날짜를 잡읍시다. 그래서 잡았는데 승관이 부르고 민혁이 부르고 내가 형원이 형이랑 만나서 이게 너무 무서운 거야. 그때 승관이가 처음에 아니 그럴 거면은 왜 약속을 잡은 거야? 이게 승관이도 자기 스케줄 빼야 되는 거니까. 그 뒤에는 되게 생각보다 자주 봤어. 그렇죠. 이제 그 마음이 좀 놓인 거지. 아 괜찮구나. 만나도 되겠구나. 멤버들 뭐 원래 평상시에 너무 자주 보니까 그런 것도 있긴 한데 멤버들보다 술 더 자주 먹었던 것 같아. 그래서 나는 디노가 나한테 너무 속상해하잖아. 그러니까 항상 이제 연락이 와요. 디노한테 형. 왜 이렇게 그러니까 딱 전화 온 게 술 마시자는 건데 그럴 때마다 항상 내가 아침 일찍 막 이제 나가거나 그냥 한 번 더 물어봐. 왜 전화했어? 그러면 아니 그냥 전화해봤어. 아 그래? 디노 귀엽다. 자면 누구 나올라나? 만나면 뭔 나 얘기하냐? 진짜 너무 궁금해. 나 진짜 알려줘요 형. 찍고 나서. 궁금하네요. 快乐的时间总是过得特别快，到了该睡觉时间，但放闪还是得放的。 진짜 나 완전 전기 밝은 스타일. 아 그래? 다 깨. 진짜. 아니 근데 혹시 형 코 골면 싸대기 한번 바로 빰 이렇게 스매싱 날려 알았지?
少しも